안녕하십니까, 정기문입니다. 오늘은 골반 진단 방법과 골반 교정 방법 중에 외방 골반, EX 골반, 즉 EX 장골 변이에 대한 진단 방법과 교정 방법에 대해서 소개하도록 하겠습니다. 이 모형인데요, 골반의 변이는 크게 4종류로 나눠져 있죠. 이 PSIS를 기준으로 해서 이렇게 골반이 한쪽이 후하박 PI냐, 전상박 AS냐, 또 안쪽으로 IN이냐, 또 EX냐, 이 4가지 변이입니다. 이 4가지 변이 중에 가장 메인은 여기다 써놓았다시피 PIAS가 변이입니다. 그래서 골반이 틀어졌다, 골반이 변이가 있다, 그럴 경우 PI냐 AS 이 둘 중에 하나를 먼저 찾아서 교정을 하지요. 그리고 나서 부수적으로 IN, EX를 찾아서 하게 되는 겁니다. 사이드 포스처에서 교정하는 방법 중에 같이 하는 경우들도 있습니다. PI나 AS 또는 IN, EX가 있으면 동시에 하는 방법도 있고요. 이렇게 나눠서 하는 방법도 있습니다. 오늘은 직접 나눠서 하는 방법을 소개하도록 하겠습니다. 진단 방법으로서는 모션 팔페이션이 있고 스타틱 팔페이션, 즉 정적 촉진과 모션 팔페이션 가동성 검사법이 있습니다. 물론 엑스레이를 통해서도 검사하는 방법이 있죠. 스타틱 팔페이션 정적 촉진은 그 방법은 대략적인 기준을 잡는 거죠. 골반이 이렇게 변이 되어 있구나 라고. 그리고 더 정확하게 모션 팔페이션을 통해서 확인을 하는 거죠. 즉 EX 골반은 이 송골, 청골이라고 하는데 청골에서 멀어진 거죠. 이렇게 벌어진 거죠. 그럼 상대적으로 벌어졌기 때문에 ASIS 전 상장골격은 이렇게 되겠죠. 그러니까 이런 식으로 되니까요. 이 부분을 가동성을 통해서 확인하는 거죠. 모션 팔페이션 진단법 참고문헌은 이 촉진 모션 팔페이션 나카가오 다카오 선생이 쓰신 이 책을 참고로 합니다. 그런데 여기 보면 99페이지 이 부분을 참고를 하는데 이 부분에 대해서 약간 변형을 시켜서 하기 쉽도록 약간 그 방법을 변형을 시키겠습니다. 그 방법을 통해서 여러분들을 소개하고 여러분들이 더 자세하게 알고 싶다면 이 책을 참고하셔서 공부해 보시기 바랍니다. 그러면 직접 진단법과 교정법에 대해서 소개하도록 하겠습니다. 자, 모션 팔페이션을 직접 해보도록 하겠습니다. EX 장골에 대한 모션 팔페이션. 이 골반 부위보다 약간 밑에 닥터는 위치를 하죠. 그리고 EX는 먼저 ASIS를 찾아야 되겠죠. 이 상태에서 이 장골릉에서 된 다음에 손을 이렇게 대면 ASIS가 이렇게 만져집니다. 뼈가. 이 상태에서 이 부위에 컨택트를 하는 거죠. 이 상태에서 EX 진단 모션 팔페이션은 손을 엇갈리죠. 이게 최근 이렇게 했죠. 이렇게 했는데 이것보다는 엇갈려서 하는 게 더 하기 쉽습니다. 그래서 방법을 좀 변형시킨 겁니다. 이 상태에서 이 부위에 컨택트를 하는 거죠. 제일 처음에 여기 한다고 그랬죠. 그게 아니라 이 부분에 이렇게 컨택트를 하죠. 엇갈려서 X자로. 이 상태에서 해서 한쪽을 고정을 하고 한쪽을 가동성 움직임을 봐야 되는 거죠. 이 상태에서는 내가 이쪽 검사를 먼저 해보겠습니다. 그럼 이쪽 부위에 대해서는 고정을 해야 되겠죠. 고정 상태에서 압을 이 방향으로 넣어보겠죠. 자, 넣어서 가동성이 있는가 없는가를 보죠. 자, 그 다음에 이쪽 부위 검사할 때 이걸 고정을 시키고 이쪽 부위에서 압을 넣어보겠죠. 이 상태에서 해서 어느 쪽이 가동성이 없는가 이 부위를 보는 거죠. 가동성이 없는 부위가 EX죠. 모션 팔페이션은 상대적입니다. 한쪽이 IN이면 한쪽은 EX가 되는 거죠. 물론 이제 정상이라는 개념은 있습니다만 상대적으로 이렇게 보는 거죠. 예, 그래서 만일에 오른쪽이 EX다 그러면 EX 교정을 하는 거죠. 그럼 직접 한번 보여드리도록 하겠습니다. EX 변이에 대한 교정 방법을 소개하도록 하겠습니다. 만일 오른쪽이 EX 변이, 즉 외방 변이라면 먼저 변이가와 변이 쪽, 외방 변이 쪽에 섭니다. 그리고 나서 무릎을, 이 다리를 이렇게 올리죠.
이 상태에서 반대쪽 ASIS 잡고 이걸 고정만 하죠. 이 상태에서 쇼크를 맞춘 다음에 여기 압을 넣어서 교정을 하는 거죠. 이 상태에서 이렇게. 자, 반대로 다시 한번 해보겠습니다. 네, 만일에 왼쪽이 EX 변이다, EX 장골이다. 그러면 똑같은 조건에서 다리를 이렇게 무릎 위에 올리죠. 무릎 위에 올려 안 아프죠. 이 상태에서 반대측 ASIS를 컨택한 다음에 이 상태에서 쇼크를 맞춘 다음에 이 상태에서 저어진 폭의 보조수를 약하게 하죠. 이렇게 이 상태에서 이렇게 하고 나서 EX 변이가 제대로 제거됐는지 판단은 다시 한번 모션 발배션을 해보는 거죠. 이 상태에서 컨택트 한 다음에 한쪽씩 고정을 한 다음에 하고 또 이거 고정한 다음에 반대측에 해보는 거죠. 이때 가동성이 생겼으면 EX 변이가 교정이 됐구나 라고 보는 거죠. 누차 골반에 대해서 말씀을 드립니다만 골반의 모션 팔베션 또 가동성을 볼 때 그 가동성이라는 게 굉장히 미묘합니다. 그러니까 처음에는 굉장히 알기가 어렵죠. 그래서 많은 연습, 숙달이 필요합니다. 그래서 몇 번 반복하시고 수십 번, 수백 번 반복하신 다음에 이런 움직임이구나 라고 그거를 하신다면 이게 그냥 알 수가 있죠. 처음에는 이 가동성이 있는지 잘 인식이 안 될 때가 많습니다. 저 또한 처음에 그랬으니까요. 그래서 모션 팔베이션으로 검사한 다음에 그 다음에 교정을 하고 다시 모션 팔베이션 확인하면 되겠죠. 드롭 테이블이 있으면 드롭 테이블을 이용해서 사용했을 경우 더 효과적이죠. 드롭 테이블이 없다 하더라도 이 부분에 평 테이블에서도 가능하죠. 카이로프락틱은 자극입니다. 교정은 자극이니까 자극을 가했을 때 몸은 반응하게 되죠. 그래서 여러분들이 만일에 허리 통증이나 골반에 통증이 존재했을 때 PI나 AS 교정을 했는데도 불구하고 통증이 많이 제거됐습니다. 그런데 약간 남아있는 경우가 있거나 뭔가 좀 위화감 정도 남아있을 경우 다른 부위에 뭔가 있을 가능성도 있죠. 그 중에 IN이나 EX 변이가 아직 남아있는 게 아닐까라고 판단할 수도 있죠. 그럴 경우 찾아서 진단을 하고 그 다음에 거기에 맞춰서 교정을 하면 굉장히 유용하게 사용할 수 있을 겁니다. 좀 어렵나요? 그래도 교정법 쉽죠? 열심히 해보시기 바랍니다. 감사합니다.